ఇప్పుడు చూపిస్తున్న మొత్తం బాటమ్ ఫ్రీజర్ మోడల్స్ చూపిస్తున్నా రెఫ్రిజిరేటర్స్లో. సో బాటమ్ ఫ్రీజర్స్ ఎందుకు ఇంపార్టెంట్ అంటే మన దాంట్లో ఎక్కువ ఇండియన్స్లో ఎక్కువ ఏంటంటే వెజిటేబుల్స్ తింటూ ఉంటారు. మమ్మీ వాళ్ళు ముసలి వాళ్ళు వీళ్ళు ఏంటంటే ఊరికే వాటిని క్లీన్ చేసేసి కింద మనకి కామన్ ఫ్రిడ్జ్లలో ఏంటంటే కింద వస్తుంది వెజిటేబుల్ బాక్స్. దానివల్ల ఏంటంటే బ్యాక్ పెయిన్ వచ్చే ఛాన్సెస్ ఉంటాయి. దీంట్లో ఏంటంటే కిందనే ఫ్రీజర్ వస్తుంది, పైన ఫ్రిడ్జ్ వస్తుంది. కింద ఫ్రీజర్ పైన ఫ్రిడ్జ్. సో కింద ఏవైతే ఫ్రీజింగ్ సెక్షన్ ఉందో కింద పెట్టుకోవచ్చు, పైన వెజిటేబుల్స్ ఇవన్నీ పైన పెట్టుకోవచ్చు. సో బాగుంటాయి మోడల్స్. అండ్ ఇప్పుడు జస్ట్ కెపాసిటీ లుక్ లోపల గవే చూపిస్తా. దీన్ని కంప్లీట్గానైతే ఇప్పుడు ఇవి డెమో చేయట్లేదు, ఎందుకంటే పర్టికులర్గా వీటి కోసం రాలే. ఈరోజు ఒక స్టోర్ విజిట్ అనేది చేసిన ఈరోజు. ఇప్పుడు చూపిస్తున్న మోడల్ వచ్చేసి 3 స్టార్ రేటెడ్ హయ్యర్లో చూపిస్తున్న 184 యూనిట్స్ పర్ యానం తీసుకుంటుంది. ఇది వచ్చేసి 276 లీటర్స్. దీని స్టోరేజ్ వాల్యూమ్ ఇది వచ్చేసి ఒక 50,000 చెప్తున్నారు. దీని ప్రైస్ ఒక 15,000 వరకు డిస్కౌంట్ అవుతుంది. ఈ మోడల్ కంప్లీట్గా చూసుకుంటే 18/1 కన్వర్టబుల్ బిఎంఆర్ అంటారు ఈ మోడల్ని. బిఎంఆర్ సీజ్ ఇవన్నీ. నెక్స్ట్ దీంట్లో మళ్ళీ వేరే ఇది వచ్చేసి కొంచెం హై రేంజ్, ఇది కూడా సేమ్ ఉంది. అండ్ ఇది వచ్చేసి ఇది కూడా 3 స్టార్ రేటెడ్ వస్తుంది. 210 యూనిట్స్ పర్ యానం తీసుకుంటుంది, 346. సో దాని మీద ఇది కొంచెం స్టోరేజ్ అనేది ఎక్కువగా ఉంది. నెక్స్ట్ 346 రేంజ్లో ఇంకొకటి సేమ్ మోడల్ బ్లాక్లో చూపిస్తా. అది వచ్చేసి గ్రేజ్గా ఉంది, ఇది వచ్చేసి కంప్లీట్ బ్లాక్గా ఉంది. సో ఈ మోడల్ కూడా చూడండి. బాటమ్ ఫ్రీజర్లో ఏం లేదు, కిందనే ఫ్రీజర్ వస్తుంది, పైన మొత్తం యాజ్ యూజువల్ మన రెఫ్రిజిరేటర్లో కింద మీద డోర్లను పైన కింద చేసేసారు. అండ్ ఇంకొక బాటమ్ ఫ్రీజర్ చూపిస్తా. ఇది వచ్చేసి 346 లీటర్స్. ఇది కూడా ఏంటంటే ఈ రెండింటికి ఇది ఒక వేరియంట్. ఇదేంటంటే ఇంటీరియర్ డిజైన్లో మంచిగా ఉంటుంది అన్న వాళ్ళు ఈ మోడల్ తీసుకోవచ్చు. ఫ్లవర్ బ్లూ నాకు ఈ మోడల్ బాగా నచ్చింది. కానీ దీనిలో ఏంటంటే గ్లాసీ ఉంది. నాకు గ్లాసీ అంటే అసలు ఇష్టం ఉండదు, ఎక్కువ మ్యాట్ అనేది నచ్చుతుంది. ఎప్పుడైనా కార్లలోనైనా దేంట్లోనైనా మ్యాట్ అనేది మంచిగా ఉంటుంది. అండ్ 3 స్టార్ రేటెడ్ వస్తుంది, 210 యూనిట్స్ పర్ యానం తీసుకుంటుంది సేమ్. అండ్ నెక్స్ట్ ఇంకొక మోడల్ ఇది వచ్చేసి కొంచెం కెపాసిటీ ఎక్కువ. ఆ వేరియంట్లో ఇది ఒక వేరే టైపు. చూడండి ఈ మోడల్స్. అండ్ ఇది వచ్చేసి మీకు 3 స్టార్ రేటెడ్ వస్తుంది, 215 పర్ యానం తీసుకుంటుంది. ఇది వచ్చేసి 376 లీటర్ కెపాసిటీ. ఏం లేదు, దీనికి ఒక 30 లీటర్ల వేరియేషన్ ఉంది. అండ్ దీని ప్రైజింగ్ చూసుకుంటే ఇది వచ్చేసి మనకి 68,000 ఉంది. ఒక 25,000 దాకా డిస్కౌంట్ అవుతుంది, మీరు క్యాలిక్యులేషన్ చేసుకోండి. అండ్ నెక్స్ట్ వర్ల్పూల్లో చూపిస్తున్న బాటమ్ ఫ్రీజర్. ఇది వర్ల్పూల్లో మరీ హెవీ ఉంది బాటమ్ ఫ్రీజర్ వచ్చేసి కంపేర్ టు వేరే దానిపైన చూసుకుంటే. ఇది వచ్చేసి మనకి ఇప్పుడు హయ్యర్ పైన కన్నా దీనికి కొంచెం పవర్ రేటింగ్స్ అనేవి కొంచెం యూనిట్స్ తక్కువ తీసుకుంటుంది. అండ్ 353 లీటర్ కెపాసిటీతో వస్తుంది. మనకి దానిలో 346 210 యూనిట్స్ తీసుకున్నప్పుడు ఇలా 202 యూనిట్స్ వేరియేషన్. అది మళ్ళీ మీరు డోర్లు తెరవడం అది దాన్ని బట్టి కూడా మీ పవర్ అనేది ఛార్జ్ అవుతుంది, కన్జంప్ట్ అవుతుంది. అక్కడ కంట్రోలింగ్ మొత్తం బయటనే ఉంది. మళ్ళీ ఇది హిటాచి. అబ్బా, జేసీబీలలో చూసినా హిటాచి, మళ్ళీ ఏసీలలో చూసినా ఇప్పుడు మళ్ళీ ఇక్కడ కనబడుతుంది రెఫ్రిజిరేటర్లో హిటాచి వచ్చేసి కంప్లీట్ మళ్ళీ గ్లాసీ మిర్రర్ టైప్లోనే ఉంది. ఇది కూడా సిస్టమ్ కంట్రోలింగ్ సిస్టమ్ మొత్తం ఇక్కడ వచ్చింది. టచ్ ప్యానలే, ఇన్వర్టర్, డ్యూయల్ ఫ్యాన్ వస్తుంది. ఇది వచ్చేసి చాలా ఓల్డ్ అనుకుంటా ఇది, ఎందుకంటే స్టిక్కర్ కూడా కలర్ చేంజ్ అయిపోయింది. 3 స్టార్ రేటెడ్, 303 యూనిట్స్ తీసుకుంటుంది. ఇది చాలా హెవీ పవర్ తీసుకుంటుంది. అండ్ ఇది వచ్చేసి 466 లీటర్ కెపాసిటీతో వస్తుంది. ఒకసారి ఓపెన్ చేసి చూపిస్తా, మరి ఎందుకు ఇంతగానం ఎక్కువ తీసుకుంటుందో ఏమో. ఇది మస్తు పెద్దగా ఉంది. మరి 303 యూనిట్స్ అంటే పర్ యానంకి మీకు ఒక డేకి అరౌండ్ తక్కువనే పడుతుంది ఇంకా. అండ్ ఇంకొకటి బాష్. మనకు బాష్ అంటే మనకు పిచ్చ ప్రేమ ఎందుకో, మా అందరికీ మనకి తెలియదు, కానీ నాకైతే బాష్ అంటే మస్తు ఇష్టము. ఎందుకంటే అది జర్మన్ టెక్నాలజీలో ఏమున్నా కూడా నేను కొనేసుకుంటా ఖాళీ పీలి, దాని గురించి చూడను. జర్మన్ అంటే నాకు ఫుల్ పిచ్చి. అండ్ దీంట్లో చూసుకుంటే 2 స్టార్ రేటెడ్ వస్తుంది, 305 యూనిట్స్ పర్ యానం తీసుకుంటుంది. అండ్ 559 లీటర్ స్టోరేజ్ వాల్యూమ్ ఉంది. ప్రైజింగ్ చూసుకుంటే 97,000 ఉంది. ఒక 8,000-9,000 10,000 వరకు డిస్కౌంట్ అవుతుంది, ఇంకా ఎక్కువనే అవుతుంది. అట్లా పెట్టిరు మిలిగింది, తక్కువలోనే వస్తుంది మోడల్ నెంబర్లు చూసుకోండి మీరు. అండ్ దీంట్లో మా చోట దీపక్ కనబడుతుండు.
సైడ్కి జరిగిపోయింది చెప్పంగానే మావాడు. వర్క్ పైన మేము పెట్టే కాన్సన్ట్రేషన్ మరీ వేరే లెవెల్ ఉంటుంది. ఇంట్లో వండుకోకుండా లేచి వచ్చి ఇప్పుడు నేను వీడియోస్ చేస్తున్నా. దాన్ని అర్థం చేసుకొని కొంచెం సబ్స్క్రైబుల్ చేయండి. 3 స్టార్ రేటెడ్. ఇది కూడా బాస్లో ఇంకొక వేరియంట్ కంప్లీట్ గ్లాసీ మీకు చూపించింది మ్యాట్. ఇట్లా మ్యాట్ సిరీస్ అంటే నాకు మస్తు ఇష్టము. ఇట్లా గ్లాసీ సిరీస్ అంటే కొందరికి బాగానే ఇష్టం ఉంటుంది, అది కూడా తీసుకోవచ్చు. అండ్ ఇది వచ్చేసి 3 స్టార్ 326 వచ్చేసి పర్ యానం తీసుకుంటుంది. 559 లీటర్స్ గ్రాస్ ఉంది. చాలా హెవీ ఉంది ఇది. గుంజుతుంటే కూడా మస్తు గట్టిగా ఉంది భయ్ ఇది. అరే లాక్ చేసిరా? నాకు తెలిసి ఇది ఇటు సైడ్కి వెళ్ళి తీసేది కాదేమో, నాకు తెలిసి ఇటు సైడ్ నుంచి వస్తుందేమో ఇది. ఆగో అంతా మనము దిమాక్లో అన్నీ రైట్ సైడ్కి వెళ్ళి గుంజుడు, రైట్ సైడ్ వెళ్ళి గుంజుడు అయిపోయింది. లెఫ్ట్ సైడ్కి వెళ్ళి వచ్చింది చూడండి. ఇది మంచిగా ఉంది. అంటే మనకు లెఫ్ట్ సైడ్ డోర్ మనకు లెఫ్ట్ సైడ్ ఓపెన్ అవుతుంది కదా దీపక్. ఇంకో ఇట్లా రైట్ నుంచి గుంజితే లెఫ్ట్, అదేంటంటే లెఫ్ట్ నుంచి గుంజితే మనకు రైట్ అవుతుంది కదా. అందుకే నేను అటువైపు గుంజిన. కానీ ఇక్కడ చూడండి మంచిగా ఉంది. అమ్మా ఏం ర్యాకులు వచ్చినాయి, అబ్బా బాబా అబ్బా కాలిపోయలే కింద మీద. ఎల్ఈడి చూడండి, స్పాట్ అంటే ఇది ఎల్ఈడి స్పాట్ అంట. గుప్పు మన కొడుతుందేమో లైటింగ్, మన గార్డెన్లలో ఎట్లా కొడుతుంది అట్లా. తీసుకోవచ్చు. బాటమ్ ఫ్రీజర్లు అన్నీ చూపించిన. ఇప్పుడు ఇక్కడ నుంచి ఇట్లా పోతూనే ఉందా మనం. ఇవన్నీ బాటమ్ ఫ్రీజర్స్ ఫస్ట్ నుంచి ఇప్పటి వరకు చూపించిన. ఏదైనా తీసుకోండి నచ్చిన వాళ్ళు. రైట్, మళ్ళా ఛానల్ సబ్స్క్రైబ్ చేయండి ప్లీజ్.